హలో అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు క్వీన్ ఫుడ్ వరల్డ్. ఈరోజు మన క్వీన్ ఫుడ్ వరల్డ్లో నేను వెరైటీగా కట్టెల పొయ్యి మీద స్పైసీ మటన్ కర్రీ చేయబోతున్నాను. సో ఒకసారి ఎలా చేస్తాం కట్టెల పొయ్యి మీద అనేది ఒకసారి మీరు కూడా చూడండి. ఎప్పుడు గ్యాస్ మీద చేస్తూ ఉంటాం కదా రెగ్యులర్గా. సో ఎప్పుడైనా ఒకసారి మనం ఇలా కట్టెల పొయ్యి మీద చేస్తూ ఉంటే కూడా వెరైటీగా ఉంటుంది. సో ఈరోజు పిల్లలు అడిగారు కట్టెల పొయ్యి మీద చేద్దాం మమ్మీ మటన్ కర్రీ అని. సో అందుకని ఇలా ట్రై చేశాను అనమాట. సో స్పైసీ మటన్ కర్రీ ఎలా తయారు చేయాలో ఇప్పుడు చేసి చూపిస్తాను. నేను 750 గ్రామ్స్ మటన్ తీసుకున్నాను. సో ముందుగా గిన్నె వేడెక్కాక ఆయిల్ పోసుకోవాలి. నూనె బాగా వేడెక్కాక 3 తరిగిన ఉల్లిపాయ ముక్కలు కట్ చేసి పెట్టుకున్నాను, అవి వేసుకుంటున్నాను. సో ఉల్లిపాయలు కొద్దిగా దోరగా వేగాక తరిగిన పచ్చిమిర్చి వేస్తున్నాను. సో ఇందులో కొద్దిగా చెక్క, లవంగం, 2 యాలకులు వేసాను. చెక్క, లవంగం ముందుగా అయినా వేసుకోవచ్చు, లేదంటే ఇప్పుడు ఉల్లిపాయలు వేగేటప్పుడైనా వేసుకోవచ్చు. అందులో 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను. సో అల్లం వెల్లుల్లి పేస్ట్ కొంచెం దూరగా వేగాక, అంటే పచ్చివాసన పోయాక కట్ చేసి పెట్టుకున్న 2 టమాటా ముక్కలు వేస్తున్నాను. టమాటా ముక్కలు కూడా కొంచెం బాగా దూరగా వేగాక మటన్ పీసెస్ వేస్తున్నాను. సో నేను 750 గ్రామ్స్ మటన్ తీసుకున్నాను. సో నేను మటన్కి ముందుగా ఉప్పు, కారం, పసుపు అవి ఏం రాయలేదండి. రాయకుండానే ముందు మనం డైరెక్ట్గా ఇలా వేసేసుకున్నాము. ఇలా వేసుకున్నాక ఏంటంటే మూత పెట్టి ఒక 2-3 నిమిషాల పాటు అలా కొంచెం కాసేపు మగ్గనివ్వాలి. ఇప్పుడు ఒక 3 నిమిషాల తర్వాత మూత తీసి కొద్దిగా పసుపు, ఒక 2 స్పూన్స్ కారం, కొంచెం బాగా కారం ఎక్కువ తినేవాళ్ళు ఇంకొక 1/2 స్పూన్ వేసుకోవచ్చు. ఒక 2 స్పూన్స్ ధనియా పౌడర్, 1 స్పూన్ ఉప్పు వేసాను. మీరు సాల్ట్ టేస్ట్ని బట్టి చూసుకుని వేసుకోండి. ఇప్పుడు ఒకసారి కలుపుకోవాలి బాగా. ఇలా ఒక 3 నుంచి 5 నిమిషాల పాటు ఉడికించుకోండి. అప్పుడే మనం వేసిన ఆ ఇంగ్రీడియంట్స్, మసాలా పౌడర్స్ ఇవన్నీ కూడా ముక్కలకి చాలా బాగా పడతాయి. అప్పుడే అయితే వాటర్ పోయొద్దు. ఇప్పుడు ఒక 5 నిమిషాల తర్వాత ముక్కలు మునిగేంత వరకు మనం వాటర్ పోసుకోవాలి. ఇప్పుడు ఇందులో 1.5 స్పూన్ గరం మసాలా వేస్తున్నాను. కొద్దిగా పుదీనా వేస్తున్నాను. పుదీనా వేస్తే టేస్ట్ చాలా బాగుంటుంది. కావాలంటే వేసుకోండి, లేదంటే లేదు. కొద్దిగా కరివేపాకు వేసి ఒకసారి కలుపుకోండి. ఇప్పుడు మూత పెట్టుకుని కనీసం ఒక 30 నిమిషాల పాటు ఉడికించాలి. ఎందుకంటే మటన్ కదా, కొంచెం లేట్గా బాయిల్ అవుతుంది. సో 1/2 అవర్ అయిందండి. ముక్క ఉడికిందో లేదో చూద్దాం. ముక్క చాలా చక్కగా ఉడికిపోయింది. సో ఇంకా దించే ముందు కొత్తిమీర వేసుకుంటే సరిపోతుంది. సో స్పైసీ మటన్ కర్రీ అయితే రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంటుంది. ఎప్పుడు లేని ఈసారి కట్టెల పొయ్యి ఏంటి అని అనుకోవచ్చు. పిల్లలు అంటున్నారు ఎప్పుడు గ్యాస్ స్టవ్ మీదే చేస్తావు కదా మమ్మీ, ఈసారి కట్టెల పొయ్యి మీద చేద్దాం, బాగుంటుందంట కదా టేస్ట్ అని అడిగారు. సో అందుకని ఫస్ట్ టైం ట్రై చేశాను. సో చాలా బాగుంది. సో ఇదండి ఇవాళ నా మటన్ స్పైసీ కర్రీ వీడియో. మీరందరూ కూడా ఒకసారి ఈ ప్రాసెస్లో ట్రై చేయండి. ఎలా ఉందో నాకు కామెంట్ చేయండి. నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేసి షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి.